昨天激進的組織哈馬斯持續對以色列發動攻擊，以色列媒體報道講，上無700以色列人死佇這擺攻擊，死傷上慘重的是一場音樂節的活動。救援組織佇現場捐出來遺體超過260具。除了這個武裝攻擊以外，這個哈馬斯嘛佇現場掠真濟以色列人做人質，失蹤者家屬召開這個聯合的記者會，講代誌發生當時，敢會當叫伊遭遇這個攻擊，查某囝袂當莫去喘氣，啊，假死枵一個老爸，講著𪜶查某囝予掠去，應該是目屎四粒水。巴勒斯坦激進組織哈馬斯七號共以色列攻擊，其中傷亡上慘重的地點是佇咧一場音樂節的活動。救援組織佇咧現場上少捐出260具的屍體。除了死傷慘重，哈馬斯武裝分子閣押走真濟以色列的人做人質。其中一个佇咧男朋友面頭前予綁票的查某囡仔，予證實是佇咧北京出世，有一半是透中國血統的阿爾加馬尼。阿爾加馬尼的親戚朋友是佇咧社群媒體頂看著影片認出伊，伊爸爸接受媒體訪問時是哭甲誠傷心。מה אני יכול לומר? כל ימי חיי, מאז שהיא נולדה, השתדלתי לגונן ולחבק אותה ולתמוך ולאהוב אותה. והנה ברגע הקשה הזה, לפחות לעודד אותה, לא יכולתי להגיש ליד, לומר לה משהו, נועה, תתעודדי. ראיתי את החבר שלה. אוי, איזה ימים קשים, איזה ימים קשים. 其他失蹤者的家屬召開記者會，要求以色列政府予𪜶一個答案。 רק לשבת ולהיות איתה בטלפון ולהגיד לה, רומי, אני אוהבת אותך, רומי, תתחבאי, רומי, אל תנשמי, תראי להם שאת מתה, רומי, תהיי את, רומי, תשמרי על מצב הרוח, רומי, את תחיי, רומי, יהיה בסדר. 失去查某囝的消息的爸母講，𪜶接著查某囝發救命電話，煞無才調研究。另外一個以色列先生亞瑟講，伊某囝帶兩个分別九五歲和2歲查某囝，轉去外家探親，嘛不幸予哈馬斯攻擊。伊嘛是佇咧網路影片內底發現某囝和丈母攏予押走。亞瑟講，伊講希望親人會當平安轉來，為著𪜶的安全，伊願意做牛做馬。 I want to ask of Hamas, don't hurt them. Don't hurt little children. Don't hurt women. If you want me instead, I'm willing to come. 佇咧這場以巴這幾年上嚴重的衝突內底，真濟以色列百姓拄著𪜶這世人上蓋悲痛時刻。 Hello，我是馮慧芝，想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。